ప్రియమైన వాళ్ళారా, వాక్యాన్ని విన్నారు. మరి మంచి మాటలు మనకి తెలియచేయబడ్డా, నిజమే కదా. విరగొట్టబడిన తర్వాత వచ్చేటువంటి ఫలితం చాలా గొప్పగా ఉంటుంది. అబ్రాహాము జీవితంలో, గిద్యోను జీవితంలో, యేసు ప్రభు ద్వారా మనం కూడా కొన్ని కొన్ని పరిస్థితులు గుండా వెళుతూ ఉన్నప్పుడు దాని వెనక ఒక మేలు దాగు అని గుర్తించండి. ప్రార్థన చేద్దాం. తండ్రి, మీ కొందనాలు చెల్లిస్తా ఉన్నాం. దాసుని ద్వారా చెప్పబడిన మీ మాటల కొరకే వందనాలు. పరీక్షించబడిన తర్వాత అబ్రాహాము జీవితంలో వరగట్టబడిన వాడే తండ్రి తను పొందినటువంటి ఫలితం అద్భుతకరమైనటువంటి సాక్ష్యం కూడా పొందాడు. గిద్యోను జీవితంలో కొండలో విరగొట్టబడడం ద్వారా గొప్ప విజయాన్ని ఇచ్చారు. అలాగే యేసు ప్రభు వారు కూడా సిలువలో విరగొట్టబడడం ద్వారా, నలుగొట్టబడడం ద్వారా మాకు అనుగ్రహించిన గొప్ప అద్భుతకరమైన ఆశీర్వాదాల కొరకే అందినాం. కాబట్టి వారు వెళ్ళినటువంటి మార్గాల్లో మేము కూడా వెళ్ళవలసిన వారంగా ఉన్నాం. ప్రస్తుతం ఉన్న పరిస్థితులన్నీ తండ్రి మాకు మేలుకరమైన విధానంలో ఉంచడానికి ఇష్టపడి నడిపిస్తూ ఉన్నారు. అందుకొరకే వందనాలు. ప్రపంచమంతా కరోనా వైరస్ వణికిస్తూ ఉంది తండ్రి. అది మా దేశానికి వచ్చింది, మా రాష్ట్రానికి వచ్చింది, మా పట్టణానికి కూడా వచ్చింది. కాబట్టి ప్రభా, మీ బిడ్డలైన వారిని జ్ఞాపకం చేసి ఎవరైతే తండ్రి రహస్యమైన విధానంలో మీకు చేతులెత్తి మొరపెడతా ఉన్నారు, ఆ బిడ్డలను కూడా కనికరించండి తండ్రి. సొలొమోను ప్రార్థన చేస్తూ ఉన్నాడు, దేశానికి ఎప్పుడైనా అనానుకూలమైన గతి పడితే మీ వైపు తిరిగితే చేతులెత్తితే మీరు ఆలకిస్తానని చెప్పారు. కాబట్టి ప్రభా, ప్రార్థన ఆలకించి మా దేశాన్ని విడిపించమని ప్రార్థన చేస్తాం. ప్రపంచాన్ని నెమ్మదపరచమని ప్రార్థన చేస్తాం తండ్రి. మీ ద్వారానే జరిగేటువంటి కార్యాలు తండ్రి అద్భుతకరమైనది. కాబట్టి అది అందరూ చూడగలుగులాగా మీ కార్యాన్ని చేయమని ప్రార్థన చేస్తాం. ప్రభా, కుటుంబాలుగా తండ్రి బిడ్డలు కొరకు మేము ప్రార్థన చేస్తూ ఉన్నాం. రాంబాబు కుటుంబం కొరకు దివ్య చిన్న బిడ్డను జ్ఞాపకం చేసుకోండి ప్రభా. మరి దాసుడు వెంకట్రావు గారు, బొజ్జమ్మ గారి కుటుంబం కొరకు, మరి మౌనికా నుండి దినాన్ని బయలుదేరి అత్తవారింటికి వెళ్ళింది చిన్న బాబు, సహాయం చేయండి ప్రభా. సుధీర్ని కూడా తీసుకొచ్చారు చిన్న నమ్మది కొరకు. చిన్న బుజ్జక్క నారాయణరావు గారి కొరకు ప్రార్థిస్తూ ఉన్నా ప్రభా. ఈ దినం సూర్యకకు మీరు అనుగ్రహించిన మరొక నూతన జన్మదినాన్ని బట్టి వందనం చెల్లిస్తాను ప్రభా. ఆకు వాడక తన కాలం మందు ఫలమిచ్చి చెట్టు వల్ల బిడ్డను ఆ రీతిగా దీవించండి. యెషయా గ్రంథం 23వ అధ్యాయంలో నేను దానికి కాపు కాయిచున్నాను కనుక దుష్టుడు ఎవరో కూడా మరి దాని మీదకి రాకుండా దివారాత్రులు నేను కాస్తా ఉన్నానని చెప్పిన మీ వాగ్దానం బిడ్డ దైనందిన జీవితంలో తన చదువులో ఇల్లు వచ్చే సమయంలో మీ భద్రతను, మీ కాపుతలను బిడ్డ పట్ల కోరుకుంటాను. జాన్సన్ కూడా జ్ఞాపకం ప్రభా. దేవికి మీకు ఇచ్చిన నెమ్మది కొరకే ఉంది. అమలమ్మ గారి కొరకు, అభి యానీ కొరకు ప్రార్థిస్తాను. దాసరి శ్రీనివాసరావు గారిని కూడా జ్ఞాపకం చేస్తాను. రమేష్ రెడ్డి గారి కొరకు, సహోదరి కొరకు ప్రార్థన చేస్తూ ఉన్నాం. కుమారుడు అలాగే కుమార్తె, అల్లుడు ప్రభా, మరి ఆ కోడల కొరకు, చిన్నబాబు కొరకు ప్రార్థిస్తూ ఉన్నాం. తరచూ బలహీనత కలిగిన వాడుకున్నారు, సంపూర్ణంగా ముట్టండి. అదే సమయంలో ప్రభు ప్రార్థన చేస్తున్న దానయ్య కొండ కొరకు ప్రార్థిస్తూ ఉన్నాం. జాబేజన విజయవాడ ప్రభు డ్యూటీ మీద వెళ్ళారు, దాసుని జ్ఞాపకం చేసుకోండి. అని నవీనక్క రిస్కీ పరిమళాన్ని జ్ఞాపకం చేస్తాం. గద్దినాల పరిమళ బలహీనత కలిగిన మీరు ఇచ్చిన నెమ్మది కొరకే వందనాలు. అలవేలు గారి కొరకు ప్రార్థిస్తాం. లక్ష్మణం అలాగే చిన్న వ్యాపారం బయటకు వెళ్ళటానికి లేని విధానంలో బిడ్డని దానయ్యను జ్ఞాపకం చేస్తాం. స్వర్ణ కొరకు, కుమారుని కొరకు మేము ప్రార్థన చేస్తాం. దీనిలో మా కుటుంబాన్ని జ్ఞాపకం చేసుకోండి. బిడ్డ రంజిత్, గీత, అదే రీతిగా తన ప్రిస్కీ వారిని కొరకు మీ దాసరాలను కూడా కనికరించండి. దీన్ని నన్ను కూడా మీ పరిచయంలో నమ్మకస్తులుగా సాగటానికి కృపను. ఆండ్రూ కొరకు, జ్యోతి హైదరాబాద్లో ఉంది, బిడ్డలు జ్ఞాపకం చేస్తాం. రోఫస్ కొరకు ప్రార్థిస్తాం. సుధీర్ భాష్యం గారికి మీరు ఇచ్చిన నెమ్మది కొరకే ఉంటున్నారు. శ్యామల ప్రభు చంటన కొరకు బయటకు వెళ్తూ ఉన్నారు, మీ దాసుని జ్ఞాపకం చేస్తాం. శ్యామల కొరకు ప్రభు, మరి నిరీక్షణ కొరకు, అదే రీతిగా రాగమయ్య కొరకు ప్రార్థిస్తాం. తండ్రి, మీ దాసుల బ్రహ్మరమ్మ గారిని సంపూర్ణంగా ముట్టండి తండ్రి ప్రభు. మరి బిడ్డ శ్రీలక్ష్మి కొరకు అదే రీతిగా తండ్రి ప్రార్థన చేస్తూ ఉన్నాం. కాసు భవిష్యత్తు కొరకు ప్రార్థిస్తాం. ఈ సమయంలో ప్రభు గంగవేణి గారిని సంపూర్ణంగా ముట్టండి. అదే రీతిగా రాజు కొరకు, జోసఫ్ పరీక్షల కొరకు సిద్ధపడుతున్నాడు, మెండేని మీ కృపానికి. సూర్యబాబాని కొరకు ప్రార్థిస్తాం ప్రభు. మీ దాసులు అప్పుడప్పుడు బయటికి వెళ్ళవలసి వస్తాం. పవన్ కొరకు
అక్క కొరకు ప్రార్థిస్తూ ఉన్నాం. డయాలసిస్ జరుగుతూ ఉంది. ప్రభావ మీ దాసనాలని జ్ఞాపకం చేస్తాం. ప్రభావ మరి ప్రత్యేకంగా ప్రార్థన చేస్తూ ఉన్నాం. స్వరూప్ కొరకు శర్వాణిని కూడా జ్ఞాపకం చేసుకుంటాం. ఈ రీతిగా దేని కుటుంబాలన్నీ ఈ సందులో జ్ఞాపకం చేస్తాం. మరలా మేము తండ్రి మందిరం తెరిచే వరకు ఈ రీతిగా కొనసాగటానికి మెండని మీ కృపను కోరుకుంటూ వందనాలు చెల్లిస్తాం. మందిరాన్ని రాత్రి మీ భద్రతను కోరుతాం. సహాయం చేయండి. మహిమ ఘనత ప్రభావాలు మీకే చెల్లిస్తాం. మా ప్రభు మా రక్షకుడు యేసుక్రీస్తు నామమున స్తుతించి ప్రార్థించి వేడుకొంచున్నాం తండ్రి. ఆమె మనలో కార్యసాధకమగు తన శక్తి చొప్పున మనం ఒడుగు వాటన్నిటికంటే ఊహించి వాటన్నిటికంటే అత్యధికమచ్చే శక్తుల దేవునికి ప్రభు యేసుక్రీస్తు వారి మూలముగా మహిమ ఘనత ప్రభావములు తరతరములో చెల్లునుగాక. ఆమె.